অক্সিজেন রোডত মনোরম পরিবেশে এবরা ফুড কোর্টর শুভ উদ্বোধন সম্পন্ন অইয়ে। মের 12 তারিখ বঙ্গবন্ধু এভিনিউ সড়ক অনন্য আবাসিকর এক্কানা সামনে উক্ত রেস্টুরেন্টর উদ্বোধন অনুষ্ঠিত অয়। এ সময় প্রধান অতিথি হিসেবে উপস্থিত আছিল 14 শিকারপুর ইউনিয়ন পরিষদর চেয়ারম্যান আব্দুল খালেক। বিশেষ অতিথি হিসেবে উপস্থিত আছিল ব্যবসায়ী সাইফুল আলম, 2 নম্বর ওয়ার্ডর মেম্বার মাওলানা জাকের ও রেস্টুরেন্টর ওনার, স্টাফ ও এলাকার গণ্যমান্য ব্যক্তিঅল। আঁরার এই অঞ্চলর মানুষ বেশিরভাগ টাউনত যার। আর বউতকে সময়র অভাবে যাই ন ফারে হাইবার লাই। আঁরা এই বাবা আঁরা এক্কান চিন্তা ভাবনা গইজ্জি যে আঁরা এই অঞ্চলর মাঝে আঁরার জাগা, এই জাগার মাঝে আঁরা এক্কান রেস্টুরেন্ট গইজ্জুম। তে আঁরা হয়েকজন বন্ধু মিলিয়েরে আঁরা রেস্টুরেন্ট চালু গইজ্জি। আঁরা দাম রাইক্কি দে রিজনেবল দাম রাইক্কি, আঁরা হনো অতিরিক্ত হনো দাম ন রাহি। আঁরা যে হনো ধনী গরিব বেক্কুনে হাইত্তার মতো এইভাবে আঁরা কি দামমান রাইক্কি। উদ্বোধন উপলক্ষে আঁরা 15%, আঁরা 15% আঁরা ডিসকাউন্ট রাইক্কি। উক্ত রেস্টুরেন্ট সম্পর্কে আগত কাস্টমার অলে হয়। কাস্টমার হিসাবে আঁত্তু খুব ভালা লাগের, আঁত্তু এই মনোরম পরিবেশ এই এলাকার লাই খুব সুন্দর অইয়ে। এই ধরনের একটা রেস্টুরেন্ট অনে এলাকার মানুষ খুবই খুশি এবং উৎসবমুখর পরিবেশ এলাকার মধ্যে। এলাকার মানুষ আগে বাইরে যন ফইত্তো অনর বিভিন্ন জাগার মধ্যে। আজিয়ে এই রেস্টুরেন্ট ইয়ানর হারণে এলাকার মানুষ সুন্দর এক্কান পরিবেশ ফাইয়ে, এডে অনর বাইচ্চা অলর লাই কিড জোন গরা গিয়ে এবং খুব সুন্দর পরিবেশ গইজ্জে। আঁই এলাকাবাসীর পক্ষত্তুন অত্যন্ত ধন্যবাদ জানাই। আঁত্তে রেস্টুরেন্টর পরিবেশান খুব সুন্দর লাগের। একে তো খুব সুন্দর জাগাত রেস্টুরেন্ট তারা গইজ্জে এবং তারার রেস্টুরেন্টর পিছনদি যে স্পেসআন তারা রাইক্কে, এই স্পেসআন খুবই সুন্দর এক্কান স্পেস। এবং সাথে সাথে তারা যে ছোড ফোয়াছার লাই বুলি খেলার যে জাগাগান রাইক্কে, কিড জোন যিয়ান রাইক্কে, ইয়ান খুবই সুন্দর এক্কান পরিবেশত এই রেস্টুরেন্ট তারা গইজ্জে এবং আঁত্তে খুবই সুন্দর লাগে এবং খুবই ভালা লাগে এই রেস্টুরেন্ট। এই রেস্টুরেন্টত যারা ছোড বাইচ্চা লই হাইতো আইবো, তারাল্লে রাহা অইয়ে kid zone facility. যেন্ডে রেস্টুরেন্টর ভিতরে অনর বাইচ্চা অনায়াসে খেলিত ফারিবো। আরও রাইক্কে indoor, outdoor dining, birthday programme, বিয়ে, গায়ে হলুদ, আকদ, ওয়ালিমা সহ যে হনো অনুষ্ঠানর আয়োজনর সুব্যবস্থা। C plus TV, Chittagong.